కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ రామ హరే హరే. హరే కృష్ణ మాతాజీ, స్క్రీన్ కనిపిస్తుంది కదా? కనిపిస్తుంది ప్రభుజీ. ఓకే మాతాజీ, హరే కృష్ణ. సో భగవద్గీత యథాతథములోని ద్వితీయ అధ్యాయమైనటువంటి సాంఖ్య యోగము, దీనినే గీతా సారము అని కూడా అంటాము. ఈ అధ్యాయాన్ని ఈరోజు మనము చూడబోతున్నాము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము, సో కంటిన్యూషన్ గా నిన్న ఏ విధంగా అయితే అర్జునుడు ఆ రథంలో కూర్చుండిపోయాడు, అంటే ఆ కారుణ్యం చేత తాను యుద్ధం చేయను అని చెప్పి ధనుర్బాణాలను పక్కన పెట్టి హృదయమంతా కూడా దుఃఖంతో నిండిపోవడం ద్వారా రథంలో కూర్చుండిపోయాడు. సో దాని కంటిన్యూషన్ లో ఈరోజు మరలా సంజయుడు చెప్తున్నాడు. సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సంజయుడు పలుకుతున్నాడు ఈ విధంగా, మనసు కృంగిన వాడై శోకతప్త హృదయంతో కంటి నిండా నీరు నిండియున్న అర్జునుడిని చూసి శ్రీకృష్ణ భగవానుడు ఈ విధంగా పలికెను అని సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. సో నిన్నటి అధ్యాయం యొక్క చివరి శ్లోకంలో ఆయన తన యొక్క ధనుర్బాణాలను పక్కన పెట్టి ఆ రథంలో కూర్చుండిపోయాడు కదా. సో అలా కూర్చుండిపోయినటువంటి, అంటే మనసంతా కూడా దుఃఖంతో నిండిపోయినటువంటి, హృదయమంతా కూడా ఆయన కారుణ్యంతో నిండిపోయి కంటి నిండా నీరు నిండి ఉన్నటువంటి ఆ అర్జున్ని చూసి శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా అంటున్నాడయ్యా ఓ ధృతరాష్ట్ర మహారాజా అంటూ సంజయుడు అక్కడ జరుగుతూ ఉన్నటువంటి విషయాలని ఆ ధృతరాష్ట్రుడితో వివరిస్తూ ఉన్నాడు. ఏమంటున్నాడట భగవానుడు పలుకుతున్నాడు, చెప్తున్నాడు. శ్రీ భగవానువాచ కుతుస్త్వా కష్మలమిదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. సో కృష్ణ భగవానుల వారు ఈ విధంగా అంటున్నారట, ఓ అర్జున, ఇలాంటి క్లిష్ట సమయంలో ఈ పాడుబుద్ధి నీకెందుకు పుట్టింది? ఇది గౌరవనీయమైన వ్యక్తికి తగదు. ఇది ఉన్నత లోకాలకు దారి తీయకపోగా అపకీర్తి పాలు చేస్తుంది. సో ఎప్పుడైతే అర్జునుడు నేను యుద్ధం చేయలేనయ్యా అంటూ ఆ రథంలో కూలబడిపోయాడో, ఆ విధంగా ఉన్నటువంటి అర్జునుడిని చూసినటువంటి శ్రీకృష్ణ భగవానుల వారు అంటున్నారట, ఇటువంటి క్లిష్ట సమయంలో, అంటే ఇక్కడ ఏంటి, యుద్ధం చేయడానికి యుద్ధ రంగంలోకి వచ్చి యుద్ధ భూమిలో ఉన్నారు అందరూ కూడా. అలా ఆ యుద్ధ భూమిలోకి వచ్చి ఉన్నటువంటి, యుద్ధం చేయడానికి సన్నద్ధమైనటువంటి ఆ సమయంలో యుద్ధం చేయకుండా ఏమంటున్నాడు, నాకు నా గురువులను మిత్రులను వారందరినీ చంపి ఆ రాజ్యము అనుభవించడము నాకు ఇష్టం లేదయ్యా అని చెప్పాడు కదా. సో కనుక ఆయన అంటున్నాడు యుద్ధం చేయనని చెప్పాడు కాబట్టి ఇటువంటి క్లిష్ట సమయంలో, అంటే యుద్ధం చేయవలసినటువంటి ఈ సమయంలో నీ మనసు ఎందుకు ఈ మోహంతో నిండిపోయిందయ్యా? ఇది గౌరవనీయమైనటువంటి వ్యక్తికి తగదు. ఒక క్షత్రియుడిగా తన ధర్మం యుద్ధం చేయాలి. ఆ యుద్ధం చేయవలసినటువంటి ఈ సమయంలో నీవు యుద్ధం చేయనంటున్నావు, ఇది నీకు తగదయ్యా. సో అలా నువ్వు యుద్ధం చేయను అని చెప్తున్నావు కదా, నా మిత్రులు ఉన్నారు, గురువులు ఉన్నారు, తర్వాత శ్రేయోభిలాషులు ఉన్నారు, బంధువులు ఉన్నారు అని అంటున్నావు. కానీ నీవు ఆ విధంగా భావించి యుద్ధాన్ని విరమించుకున్నట్లయితే ఒక పిరికి పంద లాగా యుద్ధం చేయకుండా పారిపోయాడు అనేటువంటి ఒక అపకీర్తి వస్తుంది. అంతేకాని నీవు ఎవరితో పైన దయదలిసి యుద్ధం చేయకుండా వెనుదిరిగిపోయావు అని ఎవరూ భావించరు అని ఆయన్ని కార్యోన్ముఖుని చేయడానికి ఆ కృష్ణ భగవానుల వారు ఈ విధంగా చెప్తున్నారు. ఏంటి, యుద్ధం చేయవలసిన తన ధర్మాన్ని నిర్వర్తించకుండా యుద్ధ రంగం నుండి వెనుదిరిగిపోయినట్లయితే అది నీకు ఉన్నత లోకాలకు దారి తీయకపోగా అపకీర్తి పాలు చేస్తుంది. నువ్వేదో మంచివాడు అనుకుంటున్నావు, మంచిగా ఆలోచించి యుద్ధం చేయనంటున్నావు, కానీ ఎదుటి పక్షంలో ఉన్నటువంటి ఆ దుర్యోధనుడు గాని, కర్ణుడు గాని, మిగిలిన వారంతా కూడా నిన్ను హేళన చేస్తారయ్యా, యుద్ధం చేయలేక పారిపోయావు అని నీకు అపకీర్తి అవుతుంది అని ఆయన్ని గుర్తు చేస్తుంది. ఇక్కడ ముఖ్యంగా మనం ఒకటి గుర్తుపెట్టుకోవాల్సినటువంటిది, ఆ శ్రీకృష్ణ భగవానుల వారిని, అంటే కృష్ణుణ్ణి భగవాన్ అనేటువంటి
పదంతో సంబోధించడం జరుగుతుంది. సో, ఈ భగవాన్ అనేటువంటి పదానికి సంస్కృతలో ఆ వ్యాసదేవుడి యొక్క తండ్రి అయినటువంటి పరాశుర ముని ద్వారా వివరించబడినటువంటిది ఏంటంటే, ఎవరిని భగవానులు అని పిలుస్తారంటే, సర్వ సంపదలు, సర్వశక్తి అంటే సంపూర్ణమైనటువంటి ఐశ్వర్యము, సంపూర్ణమైనటువంటి శక్తి, సంపూర్ణమైన కీర్తి, సంపూర్ణమైనటువంటి అందము, సంపూర్ణమైనటువంటి జ్ఞానము, సంపూర్ణమైనటువంటి వైరాగ్యము, వీటిని కలిగి ఉన్నటువంటి వాడు భగవానులు అని పిలువబడతారు. సో, ద్వాపర యుగంలో ఆ కృష్ణ భగవానుల వారు వీటన్నింటినీ కూడా ప్రదర్శించినటువంటి వాడు. సో, కనుకనే ఆయనని భగవాన్ అని సంబోధించడం జరుగుతూ ఉంటుంది. సో, భగవద్గీతలో కృష్ణ ఉవాచ అని ఎక్కడ ఉండదు. అర్జునుడిని అర్జున ఉవాచ అంటారు. సంజయుడు సంజయ ఉవాచ వచ్చింది. అలాగే ధృతరాష్ట్రుడు మాట్లాడినప్పుడు ధృతరాష్ట్ర ఉవాచ. కానీ కృష్ణ భగవానుల వారు మాట్లాడినప్పుడు ఆయన్ని భగవాన్ ఉవాచ అని చెప్తుంది. అంటే ఆయన ఆ కృష్ణుడు ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్. ఆయనే దేవాది దేవుడు అని ఇక్కడ మనకి తెలియచేయబడుతుంది. ఎందుకంటే ఎవరైతే సంపూర్ణమైనటువంటి ఐశ్వర్యాన్ని, సంపూర్ణమైనటువంటి శక్తిని, సంపూర్ణమైనటువంటి కీర్తి, సంపూర్ణమైనటువంటి అందము, సంపూర్ణమైన జ్ఞానము, సంపూర్ణమైనటువంటి వైరాగ్యాన్ని ప్రదర్శించినటువంటి వారు భగవానులు. సో, ఆ కృష్ణుడు ఇవన్నీ కూడా కలిగి ఉన్నటువంటి వాడు. సంస్కృతంలో కృష్ణ అనేటువంటి దానికి అర్థం ఆల్ అట్రాక్టివ్ అంటే సర్వ ఆకర్షకుడు. సో, కాబట్టి ఆయనే సర్వాకర్షకుడు. ఆయన ఎటువంటి ఆకర్షకుడు అంటే, ఈ సృష్టిలో అత్యంత అందమైనటువంటి అంటే సుందరంగా ఉండేటువంటి ఆమె రాధారాణి. అటువంటి రాధారాణి మనసుని దోచినటువంటి వాడు కృష్ణుడు. అందుకే ఆయన్ని మదన మోహనుడు అంటారు. అలాగే ఆయన మన్మధుడికి కూడా ఆకర్షించబడినటువంటి వాడు కృష్ణ భగవానులు వారు. అందుకే ఆయన్ని మదన మోహనుడు అని కూడా పిలవడం జరుగుతూ ఉంటుంది. సో, కాబట్టి కృష్ణుడు అంటే సర్వ ఆకర్షకుడు అని అర్థం కూడా వస్తుంది. ఇక ఆయన ఆ కృష్ణుడు ఈ విధంగా తను అర్జునుడితో అంటున్నాడు. నెక్స్ట్ ఇంకా కంటిన్యూషన్ చెప్తుంది. క్లైభ్యం మాస్మఘమ పార్థ నైతత్వ యుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం త్యక్వోత్తిష్ట పరం తప. సో, ఇంకా అంటున్నాడు ఆయన కృష్ణ భగవానులు, ఓ పార్థ, ఈ పతన కారణమైన నపుంసకత్వానికి అంటే చేతకానితనానికి లొంగిపోవటము నీకు తగదు. ఓ శత్రువులను జయించేవాడా, ఈ నీచమైన హృదయ దౌర్బల్యం విడిచిపెట్టి యుద్ధానికి లెమ్ము అంటూ ఆయన్ని హెచ్చరిస్తున్నారు. సో, ఏమంటున్నాడు ఇక్కడ చూడండి. ఈ పతన కారణమైనటువంటి చేతగానితనానికి లొంగిపోవడం నీకు తగదయ్యా. క్షత్రియుడు నీవు ఒక క్షత్రియుడుగా యుద్ధం చేయవలసినటువంటి ఈ సమయంలో ఒక చేతకాని వాడిలాగా యుద్ధం చేయనని అంటున్నావే, ఇది నీకు తగదయ్యా అంటూ అక్కడ చేతగాని వాడా, నపుంసకత్వానికి నీవు గురి కావద్దు అని చెప్తూనే మరొక వైపు ఆయన చూడండి, ఓ శత్రువులను జయించేవాడా అంటూ మళ్ళీ అర్జునుడిలో ఉండేటువంటి ప్రతిభను మేల్కొల్పుతూ మాట్లాడుతూ ఉన్నాడు. సో, ఇది కదా కావలసినటువంటి ఒక టీచర్‌గా, ఒక గురువుగా, జగద్గురు కృష్ణం వందే జగద్గురు. ఆయన మరలా వెంటనే చూడండి, అర్జునుడేమో సాధారణమైనటువంటి వ్యక్తి కాడు. వారిని చూసి పారిపోయేటువంటి వాడు కాదు. ఎంతో మంది శత్రువులను జయించినటువంటి వాడు. అందుకే అంటున్నాడు, ఓ శత్రువులను జయించేవాడా, నీవు ఖచ్చితంగా శత్రువులను జయించగలిగేటువంటి వాడి. అటువంటి నీకు ఈ నీచమైనటువంటి హృదయ దౌర్బల్యం ఏంటయ్యా? దానిని వదిలిపెట్టి నీవు యుద్ధం చేయవయ్యా. అంటే నీవు సాధారణమైనటువంటి వాడు కాదు. నీవు అనేక మందివి సాక్షాత్తు శివుడితో కూడా యుద్ధం చేసి ఆయన దగ్గర నుండి అంటే ఆయన్ని జయించి ఆయన దగ్గర నుండి హస్త్రాన్ని పొందినటువంటి వాడు అర్జునుడు. సో, అవన్నీ కూడా గుర్తు చేస్తున్నారు. సో, అదే కదా కావలసినటువంటిది. మనం అందుకనే ఎప్పుడు కూడా ఎవరైనా ఎటువంటి ఇబ్బందుల్లో ఉంటే వారిని మరికొంచెము మనము ఇబ్బంది గురిచేయము. వారిలో ఉండేటువంటి గొప్పతనాలని చేయడం. అది భగవద్గీతలో మనం నేర్చుకోవలసినటువంటి విషయం. సో, అందుకే ఆయన అంటున్నారు. ఒక పక్క ఆయన్ని మందలిస్తూనే మరొక పక్క, ఓ శత్రువులను జయించేవాడా, ఇది నీకు తగదయ్యా, యుద్ధం చేయలే అని ఆయన్ని మేల్కొల్పుతూ ఉన్నారు.
ఇక ఆ విధంగా చెప్పిన తర్వాత అర్జునుడు మరికొన్ని సాకులు చెప్పడానికి ప్రయత్నం చేస్తున్నాడు కృష్ణ భగవానులతో. సో అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోక్ష్యామి పూజారహ వరిసూదన. సో ఇక్కడ అర్జునుడు ఆ కృష్ణ భగవానుల వారు ఎప్పుడైతే మందలించాడో మరలా అర్జునుడు ఈ విధంగా అంటున్నాడట. ఏమని? ఓ శత్రు సంహార, ఓ మధుసూదన. అర్ కృష్ణ భగవానుల వారు కూడా అంతకు ముందు ఉండేటువంటి తన చిన్న పిల్లవాడి కాడి నుంచే అనేకమైనటువంటి రాక్షసులందరిని కూడా సంహరించుకుంటూ వచ్చినటువంటి వాడు. సో అందుకనే మరలా అర్జునుడు కూడా కృష్ణ భగవానుల వారిని ఈ విధంగా సంబోధిస్తూ ఉన్నాడు. ఓ శత్రు సంహార, ఓ మధుసూదన. మధు అనేటువంటి ఒక మహారాక్షసుణ్ణి సంహరించినటువంటి వాడు కృష్ణ భగవానుల వారు. సో అందుకే ఇక్కడ మధుసూదన అని ఆయన్ని సంబోధించడం జరుగుతుంది. అంటున్నాడు ఇక్కడ, పూజార్హులైనటువంటి భీష్మ ద్రోణాదులను బాణాలతో నేనెలా కొట్టగలనయ్యా? కరెక్టే, నీవేమో యుద్ధం చేయమంటున్నావు, కానీ నాకు గౌరవనీయమైనటువంటి వారు, నాకు విద్యలు నేర్పినటువంటి ద్రోణాచార్యుడు ఉన్నాడు ఎదుటుగా. నన్ను పోషించి రక్షించినటువంటి, ఇప్పటి వరకు మమ్మల్ని సాకినటువంటి మా తాతగారైనటువంటి ఆ భీష్ముడు ఉన్నారు. వీరందరినీ నేను బాణాలతో ఎలా కొట్టగలనయ్యా? వారందరూ కూడా నేను పూజించవలసినటువంటి వారు. చూడండి, ఇక్కడ మనకు భగవద్గీతలో పెద్దలని మనం ఏ విధంగా గౌరవించాలి, గురువులను, మన పెద్దలని గౌరవించాలి అనేటువంటి అంశాన్ని కూడా ఇక్కడ ఆయన చెప్తూ అంటున్నారు. మరి నాకు పెద్దవారైనటువంటి మా పితామహుడు అయినటువంటి భీష్ముడు ఉన్నారు. నాకు విద్యలు నేర్పినటువంటి, మా అందరికీ కూడా విద్యలు నేర్పినటువంటి ఆ ద్రోణాచార్యులు ఉన్నారు. అటువంటి వారిని మేము బాణాలతో ఎలా కొట్టగలమయ్యా అంటూ అడుగుతూ ఉన్నాం. సో అంటే పెద్దలని గౌరవించాలి అనేటువంటి భావనలో ఉన్నాడు ఆయన. కానీ వారు ఎదుటి పక్షంలో అంటే అధర్మం వైపు ఉన్నారు అనేటువంటి విషయాన్ని కూడా మర్చిపోయి కారుణ్యంతో తన యొక్క గురువులను, పెద్దలను బాణాలతో ఎలా ఎదుర్కోవాలయ్యా నేను అంటూ వారిని కొట్టగలను బాణాలతో అని అడుగుతున్నాడు. ఇంకా ఆయన చెప్తున్నాడు, ఎందుకు యుద్ధం చెయ్యను అనేటువంటి విషయాన్ని ఇంకా ఆయన సమర్థించుకుంటూ ఆయన అంటున్నాడు, గురూనహత్వహి మహానుభావాన్ శ్రేయో భోక్తుం భైక్ష్య మహిమపిహి లోకే హత్వార్థ కామాంస్తు గురూనిహైవ భుంజీయ భోగాన్ రుధిర ప్రదిగ్ధాన్. గురువులైన మహాత్ముల జీవితాలను పణంగా పెట్టి జీవించటం కంటే ఈ లోకంలో భిక్షమెత్తుకుని జీవించుట ఉత్తమమైనది. ప్రాపంచిక లాభాలను కోరుచున్నప్పటికీ వారందరూ పెద్దలే. వారిని వధించినచో మేము అనుభవించు సమస్తము రక్త పంకిలమగును. సో అర్జునుడు అంటున్నాడు, మా పెద్దలైనటువంటి గురువులు, మహాత్ములైనటువంటి వారి యొక్క జీవితాలను పణంగా పెట్టి వారందరినీ కూడా సంహరించి ఈ యుద్ధంలో మేము ఒకవేళ విజయం చెందడం కంటే భిక్షమెత్తుకొని జీవించటమే ఉత్తమమైనది అనిపిస్తుందయ్యా. వారందరూ కూడా భౌతికమైనటువంటి లాభాల కోసం కౌరవుల వైపు యుద్ధానికి వచ్చినప్పటికీ కూడా వారందరూ కూడా పెద్దలే. వారిని వధించినచో అంటే వారిని ఈ యుద్ధంలో మేము సంహరించినచో మేము అనుభవించేదంతా కూడా వారి యొక్క రక్తంతో తడిచినటువంటిది అవుతుందయ్యా అని ఇంకా సమర్థించుకుంటున్నాడు అర్జునుడు. ఇంకా సమర్థించుకుంటూ ఈ విధంగా చివరికి అంటున్నాడు, కార్పణ్య దోషోపహత స్వభావః పృచ్ఛామి త్వాం ధర్మ సమ్మూఢ చేతాః యచ్ఛ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాధి మాం త్వాం ప్రపన్నం. సో ఆ విధంగా మాట్లాడి ఇంకా అంటున్నాడు చివరికి, మమకారము అనే దోషము కారణంగా నేనిప్పుడు నా కర్తవ్య విషయంలో మోహం చెంది శాంతిని కోల్పోయానయ్యా. నిజంగా ఏది శ్రేయస్కరమో చెప్పమని అడుగుచున్నాను. నేను నీ శిష్యుడను మరియు నీకు శరణాగతుడను. దయచేసి నాకు ఉపదేశించుము అంటూ అర్జునుడు తనలో ఉండేటువంటి ఆ దోషాలను ఒప్పుకున్నాడు ఆయన. సో ఒక మంచి శిష్యుడు,
తనలో ఉండేటువంటి ఆ దోషాన్ని ఒప్పుకుని ఆయన అంటున్నాడు ఇక్కడ, మమకారము అనే దోషము కారణంగా నా గురువులు, బంధువులు, మిత్రులు అనేటువంటి శ్రేయోభిలాషులు అనేటువంటి మమకారము అనే దోషము కారణంగా నేనిప్పుడు నా కర్తవ్య విషయంలో మోహం చెంది శాంతిని కోల్పోయాను. నువ్వన్నట్టు కరెక్టే. నా కర్తవ్యం యుద్ధం చేయడం. కానీ నాలో కలిగినటువంటి ఆ మమకారము అనేటువంటి మోహము ద్వారా నా కర్తవ్యాన్ని నేను మర్చిపోయానయ్యా. శాంతిని కోల్పోయాను. నిజంగా ఏది శ్రేయస్కరమో, ఏది కాదో అనేటువంటిది నాకు తెలియకుండా ఉంది. కనుక నిజంగా ఏది శ్రేయస్కరమో చెప్పమని నిన్నడుగుతున్నాను. నేను నీ శిష్యుడను మరియు నీకు శరణాగతుడను. దయచేసి నాకు ఉపదేశించుము. సో, ఇప్పటి వరకు కూడా కృష్ణ భగవానుల వారు అర్జునుడు చెప్పిందంతా వినుకుంటూ వచ్చి కొంచెం చెప్పాడు. సో, ఎప్పుడైతే ఇప్పుడు ఆయన అర్జునుడు తనకు తానుగా శిష్యుడుగాను, శరణాగతి అయ్యాడు. సో, ఇంతకుముందు ఆ అర్జునుడికి, కృష్ణుడికి మధ్య ఉండేటువంటి సంబంధము స్నేహ సంబంధం. ఇద్దరు కూడా స్నేహితులు, మంచి స్నేహితులు. మరొక రకంగా ఇద్దరు కూడా భావాబావమర్దుల మధ్య ఉండేటువంటి సంబంధం. ఎందుకంటే అర్జునుడు కృష్ణుడి యొక్క మేనత్త అయినటువంటి కుంతీ కుమారుడు. సో, కనుక వారిద్దరికి ఆ విధమైనటువంటి సంబంధం ఉంది ఇప్పుడు. కానీ ఇప్పుడు అర్జునుడు తనలో కలిగినటువంటి మోహం కారణంగా శరణాగతి అయ్యి, ఆ భగవంతుడికి శరణాగతి చెంది భగవంతుడిని గురువుగా స్వీకరించాడు. తన స్నేహితుడను, తన భావని గురువుగా స్వీకరించి అడుగుతున్నాడు. నేను నీ శిష్యుడను, శరణాగతుడను, దయచేసి నాకు ఉపదేశం చేయుము అన్నాడు. సో, ఇప్పటి నుండి ఈ భగవద్గీత కృష్ణ భగవానుల వారు యొక్క బోధనలు ప్రారంభమవుతుంది. సో, శరణాగతి అంటే ఇక్కడ మనం తెలుసుకోవాల్సింది, నేర్చుకున్నటువంటి కుతూహలం ఉండాలి. మనలో కలిగినటువంటి బలహీనతలను అంగీకరించగలగాలి. జీవితంలో సవాళ్లు ఎదురైనప్పుడు ఒక ప్రామాణిక గురువును కోరుకోవడం. సో, ఇప్పుడు అర్జునుడు చేసినటువంటిది కూడా అదే. ఇక శరణాగతికి అవసరమైనటువంటి నిబంధనలు ఏంటంటే, విఫలాన్ని మరియు బలహీనతలను అంగీకరించేటువంటి ధైర్యము, నమ్రత ఉండాలి అని చెప్తారు. వీటిని అంగీకరించినదే మానవుడు జీవితంలో సఫలం కాలేడు అని చెప్తారు. అలాగే సఫలానికి తండ్రులు ఎక్కువ, కానీ విఫలం అనాథం అని చెప్తూ ఉంటారు. ఎప్పుడైనా ఒక మంచి విషయం జరిగితే, అది మంచి జరిగిందనుకోండి, దానికి అందరము కూడా నా కారణం, నేను కారణం అని చెప్పుకుంటాం. ఒకవేళ అది విఫలమైనట్లయితే అది ఫలాని వాడి వల్ల జరిగిందని ఎదుటి వాళ్ళ మీద వేసుకుంటాం. సో, అందుకనే చెప్తున్నారు ఇక్కడ. సఫలానికి తండ్రులు ఎక్కువ, అంటే దాన్ని ఎన్‌క్యాచ్ చేసుకునే వాళ్ళు ఎక్కువగా ఉంటారు. ఒకవేళ అది విఫలమైనప్పుడు ఎదుటివాడి మీద నెట్టేసేటువంటి సహజమైనటువంటి మన ధోరణి. సో, కనుక ఇక్కడ శరణాగతి అనేటువంటిది విఫలాన్ని అంగీకరించి, బలహీనతలను అంగీకరించేటువంటి ధైర్యం మనలో ఉండాలి. అటువంటి వారు మాత్రమే శరణాగతి చెందుతారు. సో, ఇప్పుడు అర్జునుడు చేసినటువంటిది కూడా అదే. ఇక వారి మధ్య జరిగినటువంటి సంభాషణ ఇంకా చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడికి. సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశ పరంతప నయోత్స్య ఇతి గోవింద ముక్త్వా తూష్ణిం బభూవః. సో, ఆయన సంజయుడు ఈ విధంగా అంటున్నాడు. శత్రువులను తప్పింపజేసే అర్జునుడు శ్రీకృష్ణుడితో, ఓ గోవింద, నేను యుద్ధం చేయను అని చెప్పి మౌనంగా ఉండిపోయాడు. అలాగే నేను నీకు శిష్యుడను అయ్యాను, నేను శరణాగతుడును అని చెప్పి పూర్తి స్థాయిలో అర్జునుడు కృష్ణుడికి శరణాగతి అయ్యి ఇక మౌనంగా ఉండిపోయాడట. ఆ విధంగా మాట్లాడుకుంటూ. సో, ఆ విషయాన్ని సంజయుడు ధృతరాష్ట్రుడితో చెప్తుంది. ఇక సో, ఇంకా ఆయన మాట్లాడుతుంది. తుమువాచ వృషీకేశ ప్రహసన్నివ భారత సేనయోరుభయోర్మధ్యే విషీదంతమిదం వచః. సో, ఇంకా కృష్ణ భగవానులు అంటున్నారట, ఓ భరతవంశీయుడా, ఆ సమయంలో 2 సేనల మధ్య విషాద వసుడై ఉన్న అర్జునుడితో శ్రీకృష్ణుడు మందహాసంతో ఇట్లు పలికెను. సో, ఇక శ్రీకృష్ణ భగవానులు సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నారు. ఎప్పుడైతే అర్జునుడు ఆ విధంగా మౌనంగా ఉండిపోయిన తర్వాత ఎప్పుడైతే అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని గురువుగా స్వీకరించి నీకు నేను పూర్తిగా శరణాగతుడును అన్నాడో, అప్పుడు ఆ శ్రీకృష్ణ భగవానుల వారట ఆ సమయంలో
ఆ 2 సేనల మధ్య విషాద వసుడై ఉన్నటువంటి అర్జునుడితో శ్రీకృష్ణ భగవానుల వారు ఆ చిరునవ్వుతో, మందహాసంతో ఇట్లు పలికాడయ్యా అని చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడు. ఏమంటున్నాడట భగవంతుడు శ్రీకృష్ణ భగవానుల వారు? అచో అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాం చ భాససే గతాసూన గతాసూం చ నానుశోషంతి పండితాః. సో కృష్ణ భగవానుల వారు అర్జునుడితో ఈ విధంగా అంటున్నాడట. నీవు పాండిత్యంతో కూడిన మాటలు మాట్లాడుతున్నావు, కానీ దుఃఖింపకూడని దానికోసం దుఃఖిస్తున్నావు. వివేకవంతులు చనిపోయిన వారి గురించి గాని, బ్రతికి ఉన్న వారి గురించి కానీ దుఃఖింపరయ్యా. సో అర్జునుడు అంతకుముందు చాలా కుటుంబ సాంప్రదాయాలంటూ, గురువులు అంటూ వారిని చంపితే పాపం అంటుకుంటుందంటూ కొన్ని కొన్ని మాటలు మాట్లాడాడు కదా! సో ఆ మాటలన్నీ శ్రద్ధగా విన్నటువంటి ఒక గురువు ఆ శిష్యుడితో అంటున్నాడిక. ఎప్పుడైతే అర్జునుడు తనను గురువుగా స్వీకరించాడో, ఎప్పుడు ఆ మందహాసంతో తన గురుస్థానాన్ని స్వీకరించి గంభీరత్వంతో ఈ విధంగా మాట్లాడుతున్నాడు. ఒక గురువు ఇంతకు ముందు ఏమో భావబామర్దుల మధ్య స్నేహ సంబంధం. ఇప్పుడు గురు శిష్యుల మధ్య సంబంధంతో ఆ కృష్ణ భగవానుల వారు అంటున్నాడట. ఏమయ్యా అర్జున, నీవు ఇప్పటి వరకు ఏమో పాండిత్యంతో కూడిన మాటలు మాట్లాడావు, కానీ దుఃఖింపకూడని దానికోసమేమో దుఃఖిస్తున్నావు. నువ్వు ఒక వివేకవంతుడిలాగా మాటలేమో మాట్లాడినావు, కానీ అనవసరమైనటువంటి విషయం గురించి నీవు దుఃఖిస్తున్నావయ్యా. వివేకవంతులు చనిపోయిన వారి గురించి గాని, బ్రతికి ఉన్న వారి గురించి గాని దుఃఖించరయ్యా. మరి నీవేమో అనవసరమైనటువంటి వారి గురించి నీవు దుఃఖిస్తున్నావు అంటూ ఆ కృష్ణ భగవానుల వారు ఆత్మ జ్ఞానాన్ని బోధిస్తూ ఉన్నారు ఇక నుంచి భగవద్గీతలో ఆయన. సో ఎందుకంటే ఇక్కడ సాధారణంగా అంటుంటాం, కొన్ని మాటలు మాట్లాడుకుంటూ బాగా మాట్లాడి పనులు చేసేటప్పటికి వేరే విధంగా ఉంటే ఇక మాట్లాడకపోయా అని అంటాం కదా! సో ఆ విధంగా తన గురుస్థానాన్ని స్వీకరించినటువంటి ఆయన అర్జునుడిని మందలించాడు. మందహాసంతో ఒక చిరునవ్వు నవ్వుకొని ఆ విధంగా అన్నాడట. పాండిత్యంతో కూడిన మాటలు మాట్లాడావు, కానీ దాని గురించి దుఃఖిస్తున్నావయ్యా. ఎవరైతే పండితులు, తెలిసిన వారు, జ్ఞానవంతులు చనిపోయిన వారి గురించి గాని, బ్రతికి ఉన్న వారి గురించి గాని దుఃఖింపరయ్యా. కానీ నీవేమో ఎవరినో చంపుతాను, ఎవరో చనిపోతారు అనేటువంటి ఒక దుఃఖ భావనలో ఉండిపోయావయ్యా అర్జున అని ఆయన్ని మందలించారు. ఇంకా అంటున్నాడు ఆయన కృష్ణ భగవానుడు. నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిపాః నచైవ న భవిష్యామః సర్వే వయమతః పరం. ఆయన అంటున్నాడు ఏమని ఇక్కడ, నేను గాని అంటే ఆ కృష్ణ భగవానుల వారిని గురించి చెప్పుకుంటున్నాడు. నీవు గాని అంటే అర్జునుడు, ఈ రాజులందరూ అంటే ఇక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి రాజులు, నీవు ఎవరినైతే చంపుతానంటున్నావే వారందరూ గాని నిలిచి ఉండని సమయము ఏదియును లేదు. అంటే మనమందరము ఎప్పటికీ శాశ్వతంగా ఉండే వారమే. ఇక ముందు భవిష్యత్తునందుకు మనం ఎవ్వరము ఉండకపోము. సో ఆయన అర్జునుడిని అంటున్నాడు, నేను గాని నీవు గాని ఈ రాజులందరూ గాని నిలిచి ఉండని సమయం అంటూ ఏది లేదయ్యా. ఇక ముందు భవిష్యత్తునందు కూడా మనం ఎవ్వరము ఉండకుండా ఉండము. అంటే మనమందరము శాశ్వతంగా ఉండేటువంటి ఆత్మలము అనేటువంటి అంశాన్ని, ఆత్మ జ్ఞానాన్ని బోధిస్తున్నాడు కృష్ణ భగవానుల వారు అర్జునుడికి. ఎందుకంటే మానవులుగా మనం మర్చిపోతాం గత జన్మల గురించి. కానీ ఇక్కడ ఆయన చెప్తున్నారు, ఎప్పటికీ కూడా ఈ దేహం మాత్రమే నశించిపోయేది, దేహము వేరు ఆత్మ వేరు అనేటువంటి అంశాన్ని, ఆత్మ జ్ఞానాన్ని బోధిస్తూ ఉన్నారు అర్జునుడికి కృష్ణ భగవానుల వారు. ఇంకా చెప్తున్నారు ఆయన, ఈ దేహానికి ఆత్మకు కలిగినటువంటి మధ్య ఉండేటువంటి భేదాన్ని ఆయన వివరిస్తున్నారు. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నముహ్యతి. సో ఆయన అంటున్నాడు ఇక్కడ, దేహదారి నిరంతరము ఈ దేహమునందు బాల్యము నుండి యవ్వనమును, యవ్వనము నుండి వృద్ధాప్యమును క్రమంగా పొందుచున్నట్లు
జీవాత్మ కూడా మరణ సమయమున మరొక దేహమును పొందును. అట్టి మార్పుచే ధీరుడెప్పుడు మోహం చెందడయ్యా అని చెప్పి ఈ దేహానికి ఆత్మకి ఉండేటువంటి వ్యత్యాసాన్ని కృష్ణ భగవానుల వారు వివరిస్తున్నారు ఇక్కడ. ఎలా అంటే ఈ దేహాన్ని ధరించినటువంటి ఆత్మ ఏదైతే ఉందో నిరంతరము ఈ దేహమునందు బాల్యము నుండి యవ్వనానికి, యవ్వనం నుండి ముసలితనానికి క్రమంగా మారుతూ ఉందో అదే మాదిరిగా ఈ దేహము కృషించిపోయినప్పుడు ఆత్మ ఒక దేహాన్ని వదిలి మరొక దేహంలోనికి వెళ్తుందయ్యా. మనము సాధారణంగా ఒకసారి మనం అందరం కూడా గుర్తుపెట్టుకుంటే చిన్నప్పుడు ఈ ఫోటో తీసుకుంటే ఏమో ఫోటో చూపెట్టి ఇది ఎవరంటే అది నేను అంటాం. అలాగే స్కూల్ ఏజ్ లో మనకి ఫోటోలు ఉన్నట్లయితే ఆ ఫోటో ఎవరిదంటే నేనే అంటాం. కానీ ఇప్పుడున్న మనము వేరు, అందులో ఫోటోలో ఉన్నటువంటిది వేరు. ఇక్కడ మనకు కనిపిస్తున్నటువంటి చిన్నప్పుడుగా ఉండేటువంటి కొంత యుక్త వయసులో, ఆ తర్వాత ఉంది. సో, ఆ తర్వాత వయసు. సో, కాబట్టి నేను అంటున్నాం. మరి దేహమేమో వేరు వేరుగా ఉంది. చిన్నప్పుడు ఒక రకమైనటువంటి దేహం ఉంది. ఆ తర్వాత మరొక దేహం అంటే మార్పు చెందుతూ ఉండేటువంటి ఈ దేహం. సో, కాబట్టి నిరంతరము ఈ దేహము మార్పు చెందుతుంది. ఈ దేహము అశాశ్వతమైనది. కానీ ఆ దేహాన్ని పొందినటువంటి దేహధారి ఆత్మ, జీవాత్మ అనేటువంటిది శాశ్వతమైనది అని తెలియచేస్తున్నారు ఇక్కడ. ఎలా అంటే మనం నిరంతరము దేహం మార్పు చెందుతూ ఉంది. చిన్నప్పుడు పుట్టగానే ఎలా చిన్నగా ఉంటాం. తర్వాత మరీ పెరుగుతుంది. మార్పులు వస్తూ ఉన్నాయి. కానీ మనము అందులో ఉండేటువంటి ఎప్పుడు నేను అంటున్నాం. ఎవరు ఆ నేను అనంటే ఆత్మ. సో, కాబట్టి ఆత్మ వేరు, ఈ శరీరం వేరు అనేటువంటి విషయాన్ని తెలుసుకున్నప్పుడు శాశ్వతమైనటువంటి ఆత్మ గురించి ఆయన మనకి వివరిస్తున్నారు. అది తెలుసుకున్నటువంటి మనము ఈ జనన మరణ చక్రాల గురించి ఆలోచించకుండా ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి ప్రయత్నం చేస్తాం. సో, సాధారణంగా మనం ఏ విధంగా ఉన్నాము అంటే 3 రకాలు చెప్తారు. స్థూల శరీరము. సో, ఇది గ్రాస్ బాడీ అని చెప్తాము. అది మరణంతో వేర్పడుతుంది. సూక్ష్మ శరీరము అది ముక్తితో వేర్పడుతుంది అని చెప్తారు. అలాగే ఆత్మ. సో, ఈ విధంగా ఇక మన ఈ శరీరం ఏదైతే ఉందో, ఈ భౌతిక శరీరం ఏదైతే ఉందో పంచ మూలకాల ద్వారా ఏర్పడుతుంది అని చెప్తారు. భూమి, అగ్ని, నీరు, ఆకాశము, గాలి అనేటువంటి వీటి ద్వారా ఏర్పడుతుంది. ఈ దేహములో ఆత్మ అంటే ఈ దేహం ఏదైతే ఉందో అది ఒక యంత్రం లాగా భావించినట్టయితే ఒక కారు ఉందనుకోండి. ఆ కారు నడవాలి అంటే డ్రైవర్ ఉండాలి. ఆ డ్రైవరే ఆత్మ. డ్రైవర్ ఉన్నంత కాలం ఉంటుంది. సో, మనం సాధారణంగా బయట వింటాం. పెద్దలందరూ కూడా వింటుంటాం. అక్కడ ఇప్పటిదాకా ఏదైతే నేను నారాయణరావు లేదా మోహన్ రావు అని చెప్పబడే ఈ శరీరము ఒకవేళ మనం చనిపోయామనుకోండి. పలానాయన పొయ్యాడు అని అంటారు. మోహన్ రావు పోయాడు, లేకపోతే పలానా ఎల్లయ్య పోయాడు, పుల్లయ్య పోయాడు. కానీ దేహం అంతా అక్కడే ఉంది. మరి ఇప్పటిదాకా మనం భావించినటువంటి నేను అనేటువంటిది అది శరీరం వేరు, ఆత్మ వేరు. శవంలాగా అక్కడ పడి ఉంటుంది. జీవం ఉన్నప్పుడు శివం, ఆ తర్వాత వచ్చేది శవం అని చెప్తూ ఉంటారు. సో, ఆ విధంగా ఈ ఆత్మకి మరియు ఈ దేహానికి మధ్య సో, మనమందరం కూడా ఈ దేహం ఏదైతే ఉందో ఒక పంజరంలాగా ఉన్నట్లయితే, ఆ పంజరంలో ఉండేటువంటి పక్షి ఆత్మ అయినప్పుడు, మనము ఏం చేస్తున్నామంటే, ఈ బాహ్యమైనటువంటి ఈ పంజరానికి మెరుగులు పెడుతూ, ఆ పంజరంలో ఉన్నటువంటి పక్షిని గురించి మర్చిపోయినప్పుడు, అది కృషించిపోతూ ఉంటుంది. సో, మన పరిస్థితి కూడా మానవులము మన ఆత్మ జ్ఞానాన్ని వదిలివేసి, ఈ శరీరాన్ని సుందరంగా తయారు చేసుకోవడానికి ఈ విధంగానే ఉండిపోతూ ఉన్నాము. సో, ఇంకా ఆయన ఆత్మ జ్ఞానాన్ని తెలియచేస్తూ చెప్తూ ఉన్నారు. మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదాహ ఆగమాపాయినో నిత్యాః తాం స్థితిజక్షస్వ భారత. సో, ఆయన చెప్తున్నారు. ఓ కౌంతేయ, సుఖ దుఃఖాలు తాత్కాలికంగా కలగడము, కాలక్రమంలో అవి పోవడము, చలికాలము, ఎండాకాలము వచ్చిపోవడం లాంటివి కలత చెందకుండా వాటిని ఓర్చుకోవడము మనిషి తప్పక నేర్చుకోవాలి. అవి ఇంద్రియ అనుభూతి వలన కలుగుతాయి అంటూ ఆయన
మనలో కలిగేటువంటి ఈ ద్వంద్వాలు, సుఖదుఖాలు అనేటువంటి ఏదైతే ఉన్నాయో, లాభ నష్టాలు, మంచి చెడులు అనేటువంటి ద్వంద్వాలు అని చెప్తాము. సో, ఇటువంటి ఈ ద్వంద్వాలు, సుఖదుఖాలు అనేటువంటి ఈ ద్వంద్వాలు అనేటువంటి ఏదంటే, ఈ భౌతిక ప్రక్రియ ద్వారా అంటే తాత్కాలికంగా కలగడము అనేటువంటివి కాలక్రమంలో ఎలాగైతే మనం మన జీవన విధానంలో, మన కాలక్రమంలో ఎండాకాలము, చలికాలము వచ్చిపోతూ ఉంటుందో, అలాగే మన జీవితంలో కూడా సుఖదుఖాలు అనేటువంటి ద్వంద్వాలు వచ్చిపోతూ ఉంటాయి. కలత చెందకుండా వాటిని ఓర్చుకోవడము మనిషి తప్పక నేర్చుకోవాలయ్యా అని చెప్తున్నారు. మరి ఎందుకు ఈ సుఖదుఖాదులు అనేటువంటి ద్వంద్వాలు కలుగుతాయంటే, అవి ఇంద్రియానుభూతి వలన కలుగుతున్నాయి అని చెప్తున్నారు. ఈ భౌతికమైనటువంటి వాటిపైన ఆపేక్ష పెంచుకోవడం ద్వారా ఈ ఇంద్రియాలను తృప్తిపరచాలి అనేటువంటి భావన మనలో కలగడం ద్వారానే ఇవన్నీ కూడా ద్వంద్వాలు కలుగుతున్నాయి. ఆ ఇంద్రియాలకు అతీతంగా ఉన్నప్పుడు ఈ ద్వంద్వాల నుండి మనము దూరంగా ఉండవచ్చు అని చెప్తుంది. ఇంకా ఆయన చెప్తూ ఉన్నారు. అవినాశితు తద్విద్ధి ఏన సర్వమిదం తతం వినాశమవ్యయస్యాస్య నకచిత్ కర్తుమర్హతి. శరీరమంతా వ్యాపించి ఉన్న ఆత్మ నాశనము లేనిదని తెలుసుకునుము. ఆ అనశ్వరమైన ఆత్మను ఎవ్వరూ కూడా అంతం చేయలేరు. సో, ఆత్మ ఈ శరీరమంతా కూడా చైతన్యం. శరీరంలో మనం చైతన్యంగా ఉన్నాము అంటే ఆత్మ మనలో ఉన్నంత కాలం. ఆ ఆత్మ మన శరీరాన్ని వదిలిపోయినప్పుడు శవం అవుతుంది అని చెప్తున్నట్టు. సో, అదే చెప్తున్నారాయన. శరీరమంతా వ్యాపించి ఉన్న ఆత్మ నాశనం లేదని తెలుసుకునుము. అంటే ఆ అనశ్వరము అంటే శాశ్వతంగా నాశనం లేనటువంటి ఆత్మను ఎవ్వరు కూడా అంతం చేయలేరయ్యా. నీవెవరినో చంపుతాను, ఎవరో చచ్చిపోతారు అని భావిస్తున్నావు. కానీ ఆ ఆత్మ అనేటువంటిది శాశ్వతమైనది. దానిని ఎవరు కూడా అంతం చేయలేరు అని చెప్తున్నారు. ఇంకా చెప్తున్నారాయన. న జాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే అని చెప్తున్నారు. ఆత్మకు పుట్టడము, చావడము అనేవి లేవు. ఆత్మ అనేటువంటిది శాశ్వతమైనది. అది పుట్టదు, అది అలాగే చావదు. అది ఒకప్పుడు ఉండి మరొకప్పుడు లేకపోవడము జరగదు. అది ఎల్లప్పుడూ ఉండేటువంటిదే. జన్మరహితమైనది, శాశ్వతము, అనాది సిద్ధము అయిన ఆత్మ నిత్యము. అందువల్ల శరీరాన్ని నాశనం చేసినా అందులోని ఆత్మ మాత్రము చావదు అంటూ ఆత్మజ్ఞానాన్ని ఆయన బోధిస్తూ ఉన్నారు. సో, ఇంతకుముందు మనం అనుకున్నాం. మన శరీరం ఈ విధంగా నిరంతరము కూడా మార్పు చెందుతూ వస్తుంది. చెంది చివరిగా మరలా ముసలితనానికి వచ్చి శరీరం కృషించిపోయినప్పుడు ఈ ఆత్మ ఈ శరీరాన్ని వదిలి మరొక కొత్త శరీరాన్ని ఏర్పరచుకుంటుంది. అంటే వెతుక్కుంటుంది. ఎలాగైతే మనము వస్త్రాలు కుట్టించుకున్నాం అనుకోండి, కొంతకాలం వాడుతాం. చినిగి పాతవి పడిపోగానే ఏం చేస్తాం? అవి వదిలేసి మరొక వస్త్రాన్ని ధరిస్తుంటాం. అప్పుడు మనం ఏం బాధపడం కదా! సో, ఈ తత్వం తెలిసినటువంటి వారు ఆ జనన మరణాల గురించి బాధపడరు అని తెలియచేస్తున్నారు. ఈ ఆత్మ ఏదైతే ఉందో అది శాశ్వతమైనటువంటిది. అది దాన్ని ఎవరు కూడా చంపలేరు అని చెప్తున్నారు. అది హృదయంలో ఉండేటువంటిదని, అది దేహాన్ని మారుస్తూ ఉంటుందని చెప్తారు. ఆత్మ యొక్క పరిమాణం గురించి చూసినట్లయితే మన వెంట్రుక యొక్క కొన భాగం తీసుకొని దాన్ని 10,000 భాగాలుగా చేసినట్లయితే ఆ 10,000 భాగాలలో ఒక భాగము అంత సూక్ష్మాతి సూక్ష్మంగా ఈ ఆత్మ ఉంటుంది అని ఇంకా ఆయన చెప్తున్నారు ఆత్మ గురించి. వాసాంశి జీర్ణాని యథా విహాయ నవాని గృహణాతి నరోపరాణి తథా శరీరాన్ని విహాయ జీర్ణాన్య అన్యాని సంయాతి నవాని దేహి అని చెప్తున్నారు ఇక్కడ. మనిషి చిరిగిపోయిన పాత బట్టలను విడిచిపెట్టి కొత్త బట్టలను వేసుకున్నట్లు ఆత్మ కృషించిన శరీరాలను వదిలి కొత్త శరీరాలను స్వీకరిస్తుందయ్యా. కాబట్టి నీవు బాధపడవలసినటువంటి అవసరం లేదు అంటూ ఎవరిని నీవు చంపవు, అవి శాశ్వతంగా ఉంటాయి. మరొక కొత్త దేహాన్ని పొందుతుంది అని ఆ ఆత్మతత్వాన్ని తెలియజేస్తుంది. ఇంకా ఆయన చెప్తున్నారు. నైనం చిందంతి శస్త్రాన్ని
నైనం దహతి పావకః నచైనం క్లేదయంత్యాపో నశోషయతి మారుతః. ఈ ఆత్మను ఆయుధములు ముక్కలు చేయలేవు. ఎటువంటి ఆయుధం ద్వారా కూడా ఆత్మను ముక్కలుగా చేయలేము అని చెప్తుంది. సో, సాధారణంగా ఆయుధం తీసుకున్నట్లయితే ప్రతిదాన్ని కూడా మనం ముక్కలు ముక్కలుగా చేస్తామని చెప్తాం. ఆయుధం చేతిలో పట్టుకుని. కానీ ఈ ఎటువంటి ఆయుధం కూడా ఈ ఆత్మను ముక్కలుగా చేయలేదని చెప్తుంది. అగ్ని ప్రతిదాన్ని కూడా దహించి వేస్తుంది. కానీ ఆయన చెప్తున్నారిక్కడ, అగ్ని కాల్చలేదు ఆత్మని. అలాగే నీరు ప్రతిదాన్ని కూడా తడిపివేస్తుంది. కానీ నీరు కూడా తడపలేదట ఆత్మని. గాలి ఆరిపోయేటట్టు చేస్తుంది ప్రతిదాన్ని కూడా. కానీ ఆత్మనది ఆరిపోనట్టు చేయలేదట. ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, వాయువేమో ఈ ఆత్మని ఆర్పివేయలేదు. అలాగే ఎట్టి ఆయుధముల చేత కూడా ఆత్మ ముక్కలుగా ఖండింపబడలేదు. అలాగే ప్రతిదాన్ని దహించేటువంటి అగ్ని కూడా ఆత్మను దహించలేదు. ప్రతిదాన్ని తడిపివేసేటువంటి ఆ నీరు కూడా ఆత్మని తడపలేదు అని, ఈ జీవాత్మ ఖండింప శక్యము కానిది, కరగనిది మరియు శాశ్వతమైనదయ్యా ఆత్మ. ఆత్మ సూక్ష్మమైనది, అవ్యక్తమైనది మరియు శాశ్వతమైనది అంటూ ఆయన ఆత్మ యొక్క జ్ఞానాన్ని బోధిస్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన. సాధారణ జీవన విధానాలు, సాధారణ మానవుల గురించి ఆయన చెప్తూ ఇక్కడ చెప్తున్నారు. జాతస్య హి ధ్రువో మృత్యుః ధ్రువం జన్మ మృతస్య చ తస్మాద పరిహార్యార్థే నత్వం శోషితుమర్హసి. ఆయన అంటున్నాడు, పుట్టిన వానికి మరణం తప్పదు, మరణించిన వానికి మరలా పుట్టుక తప్పదు. కాబట్టి అనివార్యమైన దాని కోసం నీవు శోకించవద్దు. సో, సాధారణ మానవులు ఏదైతే ఉన్నారో, సాధారణంగా ఉండేటువంటి ప్రతి జీవి కూడా, పుట్టినటువంటి ప్రతి జీవి కూడా మరణించక తప్పదయ్యా. మరి మరణించినటువంటి ప్రతిది కూడా మరలా జన్మ తీసుకుంటుంది. కాబట్టి అలా జరిగేటువంటి అనివార్యంగా జరిగేటువంటి ఈ జనన మరణ చక్రాల గురించి నీవు దుఃఖించవలసినటువంటి అవసరం లేదయ్యా అర్జున అంటూ ఆయన చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, దేహి నిత్యమవధ్యోయం దేహే సర్వస్య భారత తస్మాత్ సర్వాణి భూతాని నత్వం శోషితుమర్హసి. ఓ భరతవంశీయుడా, అన్ని దేహాలలోనూ ఉండే ఆత్మకు సావు అనేది లేదు. అందువల్ల ఈ ప్రాణుల గురించి నీవు దుఃఖించవలసినటువంటి అవసరం లేదయ్యా. ఓ అర్జున, ఓ భరతవంశీయుడా, అర్జునుడు ఇక్కడ ఆయన యొక్క వంశాన్ని గురించి చెప్తూ, గొప్పతనాన్ని గుర్తు చేస్తూ, ఓ భరతవంశీయుడా, అన్ని దేహాలలో ఉండేటువంటి ఈ ఆత్మ అనేటువంటిది చావు లేనిదయ్యా. కనుక నీవు ఈ జీవుల గురించి నీవు బాధపడవలసినటువంటి అవసరం లేదు. నీ యొక్క ధర్మమైనటువంటి యుద్ధాన్ని నీవు చెయ్యవయ్యా అంటూ ఆయన యొక్క ధర్మాన్ని గుర్తు చేస్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ కుంతీపుత్రుడా, ధర్మయుద్ధంలో మరణిస్తే స్వర్గం పొందుతావు. ఎందుకంటే వారు కోరుకోకుండానే వచ్చినటువంటి యుద్ధం, సాధారణంగా క్షత్రియుడుకు కోరుకోకుండా వచ్చేటువంటి యుద్ధం ధర్మయుద్ధం అవుతుంది అంటారు. ఆ ధర్మయుద్ధంలో ఒకవేళ మరణిస్తే నీకు స్వర్గమే లభిస్తుందయ్యా. ఒకవేళ నీవు శత్రువులను జయించినట్లయితే ఈ రాజ్యభోగాలన్నీ అనుభవిస్తావు. అందువల్ల కృతనిశ్చయంతో లేచి యుద్ధం చెయ్యవయ్యా. నువ్వు చేసేటువంటిది ధర్మయుద్ధం కనుక ఆ నీవు విజయుడవైనా లేదా మరణించినా నీకు మంచే జరుగుతుంది. కనుక నీవు యుద్ధం చేయవయ్యా, నీ కర్తవ్యాన్ని నీవు నిర్వర్తించవయ్యా అర్జున అంటూ ఆయన్ని కార్యోన్ముఖుని చేస్తున్నాడు కృష్ణ భగవాన్. ఇంకా ఆయన చెప్తున్నారు, సుఖ దుఃఖే సమే కృత్వా లాభాలాభౌ జయౌ తతో యుద్ధాయ యుజ్యస్వ నైవం పాపమవాప్స్యసి. సుఖ దుఃఖాలను గాని, లాభ నష్టాలను గాని, జయాపజయాలను గాని పట్టించుకోకుండా కేవలము కర్తవ్య నిర్వహణగా యుద్ధం చేయుము. ఈ విధంగా నిర్వర్తించడం వలన నీకు ఎన్నటికీ పాపం అంటదు. అర్జునుడు ఆ యుద్ధం చేసి వారిని చంపినట్లయితే పాపం అంటుతుంది అనేటువంటి ఒక పాపభీతితో ఉన్నాడు కదా. ఆయన అందుకే అంటున్నాడు, సాధారణంగా మనము సుఖ దుఃఖాల గురించి కానీ, లాభ నష్టాల గురించి కానీ, జయాపజయాల గురించి కానీ ఆలోచించకుండా కేవలం కర్తవ్యంగా మనం చేసేటువంటి కర్తవ్య నిర్వహణగా యుద్ధం చేయమని అడుగుతున్నాడు.
సో ఆ విధంగా నిర్వర్తించడం వల్ల నీకు ఎటువంటి పాపం అంటదయ్యా? నీవు యుద్ధం చెయ్యి. ఎదుటివాడిని చంపుతానా, పాపమా, పుణ్యమా అనేటువంటి అంశం నీకు అవసరం లేదు. సో మనం కూడా మన జీవనంలో మన కర్తవ్యం మనం ఏ విధంగా తల్లిదండ్రులుగా మన కర్తవ్యాన్ని ఏది ఉంటే అది నిర్వర్తించాలి. లేపు మన పిల్లలు మన చాతారా లేదా చాదరా అనేటువంటి విషయాల గురించి ఆలోచించాలి. మన బాధ్యతగా మనం వారిని అలాగే ఒక విద్యార్థి ఉంటే ఈ విజయం ఈ పరీక్షల్లో నేను పాస్ అవుతానా, ఫెయిల్ అవుతానా అవసరం లేదు. నీ కర్తవ్యంగా విద్యను నువ్వు చదవాలి. కాబట్టి నువ్వు చదువుతూ ఉంటే ఖచ్చితంగా నీకు ఫలితాలొస్తాయి. ఒక ఉద్యోగస్తుడు తన కర్తవ్యంగా తనది. ఎవరి కర్తవ్యాన్ని వారు వాటిపైన ఆ లాభ నష్టాల గురించి, సుఖదుఖాల గురించి ఆలోచించకుండా కర్తవ్యాలు చేసుకుంటూ పోయినట్లయితే ఎటువంటి బంధనాలు కూడా మనల్ని బంధించవు అని ఆ కృష్ణ భగవానుల వారే చెప్తూ ఉన్నారు సాక్షి. ఇంకా ఆయన అంటున్నారు. అంటూ ఆ విధంగా చెప్పి ఆయన ఇక అంటున్నాడు. ఇప్పటి వరకు ఈ జ్ఞానాన్ని నేను సాంఖ్యయోగము అంటే ఆత్మతత్వము ద్వారా వివరించాను. సో ఇప్పటి వరకు కూడా ఆత్మ జ్ఞానాన్ని బోధించారు. ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో అంటే బుద్ధి యోగాన్ని నేను వివరిస్తాను. వినుము ఓ పార్థ, ఇలాంటి అవగాహనతో పనిచేసినప్పుడు నీవు కర్మబంధనముల నుండి విముక్తి పొందుతావు అంటూ ఆయనకి ఇప్పటి వరకు ఆత్మ జ్ఞానాన్ని బోధించారు. సో ఇప్పుడు బుద్ధి యోగాన్ని అంటే ఆ భక్తి మార్గాన్ని మనం ఏ విధంగా చేయాలి కర్మలను అనేటువంటి భావాన్ని బోధిస్తున్నారు. చెప్తూ ఆయన అంటున్నాడు. నేహాభిక్రమ నాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఈ కర్మయోగం ప్రారంభించి పూర్తి చేయలేకపోయినా వృధాగా పోదు, దోషము లేదు. ఈ మార్గమున కొద్దిగా ఆచరించినా గాని దారుణమైన భయము నుండి మనిషి కాపాడబడతాడు. అంటే ఈ భక్తి భావనలో ఆయన ఫలాపేక్ష రహితంగా మనం పనులు చేసుకుంటూ పోయినట్లయితే మనకి ఆ చేసినటువంటి పని ఎటువంటి వృధా కాదు అని చెప్తున్నారు. అది ఎటువంటి దోషం లేకుండా ఉంటుంది. అది పూర్తి చేయలేకపోయినా పర్లేదు. నీ కర్తవ్యంగా నీవు చేసేటువంటి యుద్ధాన్ని ప్రారంభించు. సో కాబట్టి మన కర్తవ్యాన్ని మనం ప్రారంభించి దాన్ని పూర్తి చేయలేకపోయినా కానీ అది వృధాగా పోదు. ఎటువంటి దోషం ఉండదు. ఏ కొద్దిగా ఈ ఫలాపేక్ష రహితమైనటువంటి కర్మలను మనము ఆచరించినా గాని మనల్ని ఆ దారుణమైనటువంటి భయాల నుండి, పాపాల నుండి కాపాడుతుంది అని చెప్తారు. సో దీనికి మనకు గజేంద్ర మోక్షము స్టోరీ చూస్తాము. ముందు అధ్యాయాల్లో వివరిస్తాం. ఇది పెద్ద అధ్యాయం కాబట్టి ఇక్కడ మనం దీన్ని ఎక్కువగా డీటెయిల్ ఇంకా ఆయన చెప్తూ ఉన్నారు. వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురు నందన బహుశాఖ జ్ఞానంతాచ్చ బుద్ధయో వ్యవసాయినాం. ఓ కురువంశస్థుడా, భక్తి మార్గంలో నిశ్చయాత్మకమైన వారి బుద్ధి స్థిరంగా ఉంటుంది. అంటే ఫలాపేక్ష రహితమైనటువంటి పనులు మనం చేసుకుంటూ పోతే అంటే ఆ భక్తి మార్గాన్ని మనం ఆచరిస్తూ ఉన్నట్లయితే వారి యొక్క బుద్ధి స్థిరంగా ఉండి వారి యొక్క లక్ష్యము ఒకటిగానే ఉంటుంది. అంటే ఏకాగ్రతతో ఉంటుంది అని చెప్తారు. అలాగే స్థిర సంకల్పం లేని వాళ్ళ ఆలోచనలు పరిపరి విధాలుగా పరుగెడతాయ్యా అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ ఈ దీనిలో మనకి అర్జునుడు ఏకాగ్రత అంటే ఆయన యొక్క భక్తి తత్వాన్ని, ఆయన యొక్క స్థిరత్వాన్ని కూడా మనం ఈ ఫిగర్‌లో చూడొచ్చు. ద్రోణాచార్యులు తన గురువు గారు ఆ శిష్యులకు చిన్న పిల్లలుగా ఉన్నప్పుడు పాండవులకు, కౌరవులు వారందరిని పిలిచి చెట్టు పైన ఉన్నటువంటి పిట్ట యొక్క కన్ను చూయించి దానికి బాణం వేయమని టార్గెట్ ఇస్తారట. ఇచ్చి వారందరిని అడుగుతారట. మరి ఏమిటయ్యా? ఏం కనిపిస్తుంది మీకంటే కొంతమందొచ్చేసి మాకెక్కడో ఉన్న కొండలు కనిపిస్తున్నాయి, మబ్బులు కనిపిస్తున్నాయి అంటారట. మరికొంతమంది చెట్లు కనిపిస్తున్నాయి అంటారు. మరికొంతమంది చెట్లు కొమ్మలు, ఆకులు, పిట్టలు కనిపిస్తున్నాయి. కానీ అర్జునుడికొచ్చేటప్పటికి గురువుగారు మీరిచ్చినటువంటి టార్గెట్ అంటే పిట్ట యొక్క కన్ను మాత్రమే నాకు కనిపిస్తుంది అంటాడట. సో ఆ విధంగా స్థిర బుద్ధి కలిగినటువంటి వారి యొక్క నిశ్చయాత్మకంగా ఉండే వారి మనసు ఎప్పుడూ కూడా స్థిరంగా ఉంటుంది. అంటే వారి లక్ష్యం పైనే ఉంటుంది అని చెప్తారు. సో అదే కదా మనం తెలుసుకోవాలి. మన జీవన విధానానికి కావలసినటువంటి మార్గాన్ని ఈ శ్లోకం ద్వారా మనం తెలుసుకోవచ్చు. ఇంకా చెప్తున్నారాయన.
ఇంద్రియ భోగాలు అంటే భక్తి మార్గం కాకుండా ఈ ఇంతకుముందే అనుకున్నాం కదా, సుఖ దుఃఖాలు ద్వంద్వాలు అనేవి ఇంద్రియానుభూతి కొరకు ప్రయత్నించడం వల్ల కలుగుతుంది అని ఆయన చెప్తున్నారు. ఇంద్రియ భోగాలు భౌతిక సంపదలపై మిక్కిలి మమకారంతో వారి బుద్ధి మోహానికి లోనయ్యి భగవద్ ప్రాప్తి పథంలో సాఫల్యానికి కావలసినటువంటి దృఢ సంకల్పాన్ని వారు కలిగి ఉండలేరు. ఎవరైతే ఈ ఇంద్రియ భోగాలను అనుభవించాలి, ఈ భౌతికమైనటువంటి భోగాలన్నీ అనుభవించాలి, వీటన్నిటికీ నేనే భోక్తను అని ఎవరైతే భావిస్తూ ఉంటారో అటువంటి మోహానికి లోనైనటువంటి వారికి ఆ భక్తి మార్గంలో ఆ భగవద్ధామాన్ని చేరుకోవాలి అనేటువంటి భావనలో వారు స్థిరమైనటువంటి సంకల్పాన్ని కలిగి ఉండలేరయ్యా అని చెప్తుంది. ఇంకా చెప్తూ ఆయన అంటున్నారు, కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూః మాతే సంగోస్త్వ కర్మణి. ఆయన చెప్తున్నారు ఇక్కడ ఏమనంటే, నీవు కర్మ చేయడానికి మాత్రమే గాని ఆ కర్మ ఫలానికి అధికారివి కాదు. ప్రతిఫలాపేక్షతో కర్మలను చెయ్యకు, అలాగని కర్మలు చేయడము మానకు అంటూ మనకి మహోన్నతమైనటువంటి ఒక బోధన చేస్తున్నారు కృష్ణ భగవానులు. కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భూః మాతే సంగోస్త్వ కర్మణి. అంటే ఇక్కడ మనం యొక్క ధర్మం, మన యొక్క కర్మలను మనం చేయడానికి మాత్రమే ఉన్నాము, అంతేగాని మనం చేసేటువంటి పనుల యొక్క ఫలాలపైన మనకు అధికారం లేదు అని చెప్పు. పరీక్షలు మనం రాస్తాం, ఆ రాయడం మాత్రమే మనకుంది. కానీ ఆ రాసినటువంటి పరీక్షలో ఫెయిల్ చేయడము, పాస్ చేయడం అనేటువంటిది వేరే వారిచ్చేటువంటి ఫలితం. సో అదే చెప్తున్నారు ఇక్కడ. నీవు కర్మ చేయడానికి మాత్రమే గాని ఆ కర్మ ఫలానికి అధికారివి కాదు. ఆ కర్మ ఫలాన్ని ఇచ్చేటువంటి వాడు వేరేవాడు. ప్రతిఫలాపేక్షతో కర్మలు చేయకు. ప్రతిదానికి కూడా నేను ఇది చేస్తున్నా, నాకేంటి లాభము, నాకు ఇదేమొస్తుంది, ఇది చేస్తే నాకు ఇది వస్తుంది అనేటువంటి భావన వస్తుంది. ఇది నా కర్తవ్యం, అందుకు నేను ఈ పని చేయాలి అనేటువంటి భావనతో కర్మలు చెయ్యి. మరి నాకేంటి అనేటువంటి భావన లేకపోతే మనం కర్మలు మానేస్తాం కదా. అలా అని చెప్పేసి వదిలేయవద్దు అని కూడా గుర్తు చేస్తున్నారు. ఇక్కడ ఆయన అదే అంటున్నారు, నీవు కర్మ చేయడానికి మాత్రమే గాని ఆ కర్మ ఫలాలకు అధికారివి కాదు. మనం చేసేటువంటి ప్రతి కర్మకు కూడా ఫలాలు ఇచ్చేటువంటిది ఆ భగవంతుడు, అంతేకాని ఆ ఫలాలపైన మనకి ఎటువంటి అధికారం లేదు. మనం చేసిన దానికి ఆ ఫలితాన్ని ఇచ్చేటువంటిది భగవంతుడు అని చెప్తున్నాం. అలాగే మనం ఎప్పుడూ కూడా ప్రతిఫలాన్ని ఆశిస్తూ పనులు చేయవద్దు అని చెప్తుంది. మరి ప్రతిఫలాన్ని ఆశించకుండా మానవులుగా మనం సాధారణంగా చేయలేము అని వదిలేస్తాం కదా. అలా అని చెప్పేసి మన కర్తవ్యాన్ని కూడా వదిలివేయవద్దు అని చెప్తున్నారు. ఇంకా ఆయన గుర్తు చేస్తున్నారు, యదా సంహారతే ఛాయం కూర్మోంఘానీవ సర్వశః ఇంద్రియాణీంద్రియార్థేభ్యః తస్య ప్రజ్ఞా ప్రతిష్టత. సో ఇక్కడ ఆయన ఎలా మనం భౌతిక విషయాల నుండి దూరంగా ఉండాలి అనేటువంటి విషయాన్ని తాబేలుతో పోలుస్తూ చెప్తున్నారు. తాబేలు తన అవయవాలను చిప్పలోనికి ఎలా ముడుచుకుంటుందో అలాగే సర్వ విధాల విషయ సుఖాల నుండి ఇంద్రియాలను మళ్లించిన వాడు స్థితప్రజ్ఞుడు అవుతాడు అని చెప్పి, అంటే ఒక స్థిరమైనటువంటి నిర్ణయంతో నిశ్చయమైనటువంటి వాడు లక్షణాలను చెప్తున్నాం. తాబేలు ఏం చేస్తుంది, తన అవసరాల కోసం తన అవయవాలను బయటకు తీసుకొని తన గమ్యాన్ని చేరుకోవడానికి లేదా ఆహారాన్ని తీసుకోవడానికి ఉపయోగిస్తుంది. తన గమ్యం చేరుకున్న తర్వాత కానీ తన పని అయిపోయిన తర్వాత మళ్ళీ అన్నింటినీ కూడా ఆ చిప్పలోనికి ముడుచుకుంటుంది. సో అదే మాదిరిగా మన చుట్టూ అనేకమైనటువంటి విషయాలు ఉన్నాయి. ఆ విషయాలు ఉన్నా కానీ వాటికి మనము ప్రభావితం కాకుండా ఎవరైతే అన్ని సుఖాల సర్వ విధాల విషయ సుఖాల నుండి ఆ ఇంద్రియాలను మళ్లించుకోగలుగుతాడో అటువంటి వాడు స్థితప్రజ్ఞుడు అని చెప్తూ ఉన్నాడు.
ఇంకా చెప్తున్నారు ఆయన, ధ్యాయతో విషయాన్ పుంసః సంగస్తేషూపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధోభిజాయతే. సో ఆయన అంటున్నారు ఇక్కడ, ఎప్పుడు ఇంద్రియ విషయాల గురించి ఆలోచించే వాడికి వాటి మీద ఆసక్తి బాగా పెరుగుతుంది. ఆసక్తి వల్ల కోరికలు పుడతాయి. కోరికల వల్ల కోపం కలగజేస్తాయి అని ఆయన, అంటే మనం ఏదైనా ఒక విషయం గురించి నిరంతరము ఆలోచిస్తూ ఉన్నట్లయితే దానిపైన మనకి ఆసక్తి పెరుగుతూ ఉంటుంది. అలా ఆసక్తి పెరిగినప్పుడు అది కోరికగా మారుతుంది. ఆ కోరికలు తీరకపోవడం వల్ల మనలో కోపం, క్రోధం వస్తుంది. ఎప్పుడైతే క్రోధం వస్తుందో మన యొక్క బుద్ధి నశించిపోతుంది. బుద్ధి నశించినప్పుడు మనిషి పతనమవుతాడు. సో అది బోధిస్తున్నారు ఇక్కడ కృష్ణ భగవాన్. ప్రతి ఒక విషయం గురించి నిరంతరము మనము దానిపైనే ధ్యాసను పెంచుకున్నట్లయితే అది మనకు ఒక కోరికగా, అంటే ఆసక్తి పెరుగుతుంది. ఆ ఆసక్తుల వలన కోరికలు ఉత్పన్నమవుతాయి. కోరికల వల్ల క్రోధం లభిస్తుంది. కోరికలు నెరవేరకపోవడం వల్ల కోపం కలుగుతుంది. ఆ కోపం వల్ల మనిషి పతనమవుతాడు అని చెప్తున్నారు. సో అదే చెప్తున్నారు ఇక్కడ. క్రోధో క్రోధాద్భవతి సమ్మోహః సమ్మోహాత్ స్మృతి విభ్రమః స్మృతి భ్రంశాద్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. సో కోపం మూలంగా అవివేకం కలుగుతుంది. అవివేకం కలిగినప్పుడు మరుపు వస్తుంది. ఆ మరుపు బుద్ధి నశించడం జరుగుతుంది. బుద్ధి నాశనం వల్ల మనిషి తానే పతనం చెందుతాడు, నశించిపోతాడు అని గుర్తు చేస్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, కానీ సమస్త రాగద్వేషాల నుండి విడివడిన వాడు, అంటే ఈ భౌతిక ఇంద్రియ విషయాల నుండి తన మనసును మరల్చుకున్నటువంటి వాడు, మరియు నియమ నిబంధనలను పాటించడం ద్వారా తన ఇంద్రియాలను నియంత్రించగలవాడు అయిన మనిషి భగవానుని యొక్క పూర్తి అనుగ్రహాన్ని పొందగలుగుతాడు అంటూ, ఎవరు భగవంతుడి యొక్క అనుగ్రహాన్ని పొందగలుగుతారు అనేటువంటి విషయాన్ని ఆయన తెలియజేస్తున్నారు. ఎప్పుడు అంటే సమస్త రాగద్వేషాల నుండి విడివడిన వాడు, మరియు నియమ నిబంధనలను పాటించడం ద్వారా ఇంద్రియ విషయాలను నియంత్రించగలిగేటువంటి వాడు అయిన మనిషి ఆ భగవంతుని యొక్క అనుగ్రహాన్ని పొందగలుగుతాడు అని చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, ఆపూర్యమానమచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామా యం ప్రవిశంతి సర్వే సశాంతి మాప్నోతి నకామకామి. సో ఆయన చెప్తున్నాడు ఇక్కడ, నదులు సర్వదా నీటిని పూరించుచున్నను నిశ్చలంగా నుండు సముద్రము వలె తన యందు కోరికలు నిరంతరము ప్రవేశించుచున్నను ఆ ప్రవాహముచే కలతనొందని మానవుడే శాంతిని పొందగలుగును. కోరికలను నొందింప యత్నించు వారెల్లప్పుడూ అట్టి శాంతిని పొందలేరు అని తెలియచేస్తున్నారు. సో ఎలాగైతే మనం చూస్తూ ఉంటాం, వర్షాకాలంలో నదులు పొంగి పొరతూ వచ్చి సముద్రంలో కలుస్తూ ఉంటాయి. అంటే నదులన్నీ కూడా ఎక్కడెక్కడి నుంచో ప్రవహించు వచ్చి ఆ సముద్రంలో కలిసి సముద్రాన్ని నింపుతూ ఉంటాయి. కానీ సముద్రం ఎప్పుడూ కూడా నిశ్చలంగానే ఉంటుంది. ఎటువంటి అలజడులు, అంటే అది తన యొక్క మట్టానికి ఎటువంటి మార్పు, ఎండాకాలంలో నదులు మామూలుగా ఉన్నా, లేక వర్షాకాలంలో బాగా వస్తున్నా, ఎప్పుడూ సముద్రము నిరంతరము ప్రశాంతంగా ఉంటుంది. అంటే తన యొక్క స్థితిలో మార్పు లేకుండా. అదే మాదిరిగా మన చుట్టూ అనేకమైనటువంటి ఈ విషయాలున్నా కానీ వాటికి ప్రభావానికి లోను కాకుండా, వాటికి లోను కాకుండా ఎవడైతే స్థిరంగా ఉండగలుగుతారో అటువంటి వాడు మాత్రమే, అటువంటి మానవులు మాత్రమే శాంతిని పొందగలుగుతారయ్యా అర్జున. సో కోరికలను తృప్తి పరచడానికి ప్రయత్నం చేసేవాడెప్పుడు కూడా అటువంటి శాంతిని పొందలేరు అంటూ ఆ స్థితప్రజ్ఞుడి యొక్క లక్షణాన్ని, ఆయన పొందగలిగేటువంటి స్థితిని ఆయన వివరిస్తున్నారు ఇక్కడ. ఇంకా చెప్తున్నారు,
ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో కృష్ణ భగవానుల వారు ఈ విధంగా అంటున్నారు. ఏషా బ్రహ్మీ స్థితిః పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా స్యామంతకాలేపి బ్రహ్మ నిర్వాణమృచ్చతి. సో అంటున్నాడు ఆయన, ఓ అర్జున, ఇలా బ్రహ్మజ్ఞానము పొందిన వాడి దృష్టి ప్రపంచ విషయాల మీదకు మళ్ళీ మల్లదు. మరణ సమయంలో కూడా వివేకంతో స్థిరంగా ఉన్న ఇటువంటి వ్యక్తి జనన మరణ చక్రము నుండి విముక్తి పొంది ఆ భగవంతుని దివ్యధామాన్ని చేరుకుంటాడు అంటూ, ఆత్మజ్ఞానాన్ని పొందినటువంటి, ఆ బ్రహ్మజ్ఞానాన్ని పొందినటువంటి వారి యొక్క దృష్టి, ఒకసారి ఆ ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొందినటువంటి వాడి యొక్క దృష్టి ఈ ప్రపంచ భౌతిక విషయాలపైకి మరలా మల్లదు అని చెప్తున్నారు. అటువంటి వారు మరణ సమయంలో కూడా వారు వివేకంతో స్థిరంగా ఉంటారు. సో అలా ఎవరైతే వివేకంతో స్థిరంగా ఉంటాడో, అటువంటి బ్రహ్మజ్ఞానము పొందినటువంటి వాడు ఈ జనన మరణ చక్రం నుండి విముక్తి పొంది, ఇంతకుముందు చెప్పాం కదా, సాధారణంగా ఉండేటువంటి మానవులు పుట్టిన వాడికి మరణం తప్పదు, మరణించిన వాడు మరలా పుడతాడు. సో కానీ ఎవరైతే ఈ బ్రహ్మ జ్ఞానాన్ని పొందుతూ ఉన్నారో, అటువంటి వారి యొక్క దృష్టి ఈ భౌతిక విషయాల వైపుకు మల్లదు. వారు మరణ సమయంలో కూడా స్థిరంగా ఉంటారు. తద్వారా వారు ఈ జనన మరణ చక్రం నుండి విముక్తి పొంది ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుకుంటారు. ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటారు అని చెప్తూ ఈ అధ్యాయాన్ని ముగిస్తున్నారు. సో ఇది ఈ 2వ అధ్యాయంలో మనము తెలుసుకోగలిగేటువంటి అంశాలు. సో ముఖ్యంగా సాంఖ్య యోగము, బుద్ధి యోగము, స్థితప్రజ్ఞుడి యొక్క లక్షణాలని ఆయన ఈ అధ్యాయంలో చాలా చక్కగా వివరిస్తూ ఉన్నారు. సో కాబట్టి ఈ కలియుగంలో కలి కల్మషాల నుండి బయటపడడానికి మనము చేయవలసినటువంటి ఆ ఆత్మ జ్ఞానాన్ని తెలుసుకోవడానికి చేసేటువంటి ప్రయత్నంలో మనం చేసేటువంటి యజ్ఞము నామ సంకీర్తన యజ్ఞము. అదే హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుణ్ణి నిరంతరము ధ్యానించడం ద్వారా మనము ఆ భగవంతుని యొక్క కృపకు గురి కావచ్చు. సో మనం ఈ అధ్యాయం ద్వారా తెలుసుకోవలసినటువంటి ఏమిటంటే, ముఖ్యంగా వీఆర్ నాట్ దిస్ బాడీ, మనము ఈ దేహము కాదు, వీఆర్ స్పిరిట్ సోల్స్, మనము ఆత్మలము, శాశ్వతమైనటువంటి ఆత్మలము. అలాగే మనం తెలుసుకోవలసినటువంటి ముఖ్యమైనటువంటి అంశము, హ్యాపీనెస్ అండ్ సాడ్నెస్ కమ్స్ అండ్ గోస్. సుఖ దుఃఖాలు అనేటువంటి ద్వంద్వాలు వస్తూ ఉంటాయి, వస్తూ పోతూ ఉంటాయి. సో కాబట్టి ఇక్కడ మనము వాటికి అతీతంగా ఉండడానికి వి షుడ్ సరెండర్ టు కృష్ణ. సో ఆ కృష్ణ భగవానుల వారికి మనం శరణాగతి పొందాలి అని చెప్తున్నారు. ఆల్వేస్ చాంట్ హరే కృష్ణ అండ్ బీ హ్యాపీ. ఆ కృష్ణుడి యొక్క హరినామ సంకీర్తనం చేయడం ద్వారా మనము ఆనందంగా ఉండవచ్చు అని తెలియజేస్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో హరే